말레이시아의 와완님, tomorrow is my 19th birthday 생일 축하드립니다 생일 축하합니다 생일 축하합니다 말레이시아 와완이 생일 축하합니다 그리고 와완께서 지코형이 생일 축하송으로 랩이 랩으로 생일 축하드립니다 뭐야? 이거 없던거 같은데 이름이 뭐죠? 생일 축하 지코가 랩으로 선물을 준다 못 다 알려줬어요 난 정말 당황스러웠지만 축하 지코가 그대 시시와 축하 이건 당신만을 위한 축하 오빠 잘했어요 예